안녕하세요. 삐뽀라디오의 삐뽀입니다. 삐뽀라디오 6편으로 찾아뵙네요. 그동안 열심히 시청해주셔서 감사해요. 이번 삐뽀라디오도 재밌게 보시고 구독과 좋아요, 덤으로 알람까지 하시면 저의 업로드 영상을 바로 보실 수 있습니다. 이번 사연은 익명님께서 보내주신 사연입니다. 이 사연은 저의 다른 부캐에서 받은 사연입니다. 재밌게 들어주세요. 그럼 시작합니다. 안녕하세요. 저는 초등학생입니다. 제가 아무에게도 말하지 않았던 사연이 있어요. 그 사연은 제가 수학학원을 새로 다니게 되었는데요. 이사를 해서 이사한 집 앞에 수학학원을 다니게 됐어요. 그 수학학원은 원장 선생님 혼자 학생들을 가르치는 곳이었는데요. 제가 5학년 때 처음 들어갔어요. 원장 선생님께서는 저를 활짝 웃으시면 저를 반겨주셨어요. 그리고 시간이 지나면서 원장 선생님께서 제가 문제를 풀고 있으면 저한테 와서 엉덩이를 만지고 가시는 거예요. 처음에 기분이 나빴지만 그냥 지나갔어요. 또 제가 뭐라고 안 하니까 계속 하시는 거예요. 어떡하죠? 그래도 저보다 어른이신데 뭐라고 할 수가 없어요. 어떡하죠? 제 사연 들어주셔서 감사해요. 네, 익명님 사연 잘 들었습니다. 정말 세상에 좋은 사람 없다더니 그런 일이 있으셨네요. 그런 일이 있으시면 가만히 있지 마시고 먼저 부모님께 말씀드려서 해결하시는 게 좋을 것 같아요. 익명님 꼭 말씀드려서 해결하시면 좋겠네요. 사연 보내주신 익명님 감사드립니다. 삐뽀라디오 시청해주신 분들도 감사드려요. 항상 좋은 일만 가득가득 하시고 시청해주셔서 감사합니다. 좋은 하루 되세요.